나앉아 비내섬에서 노래를 물소리 수박 아 따라잡아 그러네요 뿌꿈에서 안보이는데 달이 어린다 달 다루 없지 진체리가 18번 진체리 18번이 뭐야 노래 18번이요? 18번은 제일 좋아하는 노래 내가 제일 좋아하는 노래 뭐냐면 저녁노게 저녁노을 저녁노을 저녁노게 저녁노을 이 어둠이 오기전해 나를 머물게 해 주여 잠이 빗고 저고 새로 나를 데려가 주여 그녀의 하얀 머리 밝게 보이니 깨요 이 세상 이 세상 모든 행복이 나의 하얀 하얀 머리 빨갛게 보이니 하얀 하얀 잉크로 사랑을 쓴다면 지우개 너무너무 어렵잖아요 사랑은 연필로 쓰세요 꿈으로 가득찬 설렘의 가슴에 사랑을 쓰려거든 연필로 쓰세요 사랑을 쓰다가 쓰다가 틀리면 지우개로 깨끗이 지워야하니깐 어 뜨거 불꽃 트였다 아씨 뜨거